drifting on the ocean. Sometimes I pass by an island, but there's nothing there for me. I move on as the wind blows, hoping to wash up on that shore, and the sand will hold me. Blue, the water and sky, reflection in my eye, and it's true, so true. That my life is a seashine. Is a seashine. Is a seashine. Is a seashine. And hard rain. I miss you, your colors. I feel like I'm going under. I'm coasting on a riptide, thinking about your love every day and night. I can't sleep when you're gone. Ooh, the water and sky, reflection in my eye, and it's true, so true. Is a seashine. Is a seashine. Is a seashine. Is a seashine. Up to watch the morning news. Doesn't work no more, but tells a lot of stories about youth. Drinks more lately, ain't got pills in many different colors too. Morning light is showing, she moves the chair to look out at her view. But a shop was built right across the street, and it stands where the sunrise used to be. In the afternoons on the couch to read, those through old pictures and memories. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old.
a month since she got a family of her own. It's kept the two apart. Used to have so many visitors, but now the only one is the nurse that helps her move the chair to look out at the sun. But a shop was built right across the street, and it stands where the sunrise used to be. In the afternoons on the couch to read, goes through old pictures and memories. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Stories will still be told. Grinch and he got away. Kevin's alone, not acting afraid. Never get a white Christmas but today. Snowflakes falling down, it's Christmas time, but you're not here right now to put up the lights. The candles on the mantle, they don't like they used to. With the snowflakes falling down, it's not Christmas time without you. No, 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 no. It's been a few years now, and this cold town's not quite the same. I wish you were here now, by the fire stoking the flame. Can hear Santa driving his sleigh, or was it the Grinch and he got away? Kevin's alone, not acting afraid, waiting for a white Christmas and today. Snowflakes falling, it's Christmas time, but you're not here right now to put up the lights. The candles on the mantle, they don't flicker like they used to. With the snowflakes falling down,관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임지에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정. 믿고 처방할 수 있습니다.
2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로 효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다. 많은 분들이 선택한 조인스. 효과로 전해지는 믿음입니다. 네, 안녕하십니까? 대한실관절학회 총무를 맡고 있는 삼성서울병원 정형외과의 이대희입니다. 오늘부터 저기 대한실관절학회 온라인 웹 심포지움 시즌2가 시작됩니다. 잠깐 소개의 말씀 드리고자 나왔습니다. 오늘부터 총 12회에 걸쳐서 4월 중순까지 그 온라인 웹 심포지움이 2주 간격으로 열릴 예정입니다. 스포츠 메디슨 오스테오토미 세션, 그다음에 아스로플라스티를 각각 두 개로 나눠서 6개씩 총 12회의 그 심포지움이 있을 예정이고, 각 6개의 세션마다 3개의 심포지움, 동영상 위주로 하는 그 3개의 심포지움, 그리고 그 두 번의 케이스 디스커션, 그리고 한 번의 크로스파이어, 이렇게 좀 다양한 프로그램을 구성해서 작년보다 더 준비를 많이 했습니다. 그래서 지금 배우고 있는 뭐 전공의 선생님들뿐만 아니라 지금 실제로 프랙티스를 하고 있는 전문의 선생님들도 뭐 도움이 될 수 있도록 다양하고 알찬 프로그램을 꾸렸습니다. 또 우리 실관절학회 회장을 맡고 계신 최충혁 회장님, 학술위원장 맡고 계신 이한준 선생님 등의 많은 선생님들의 노고와 또 학회에 많은 예산을 들여서 좀 작년보다는 좀 더 도움이 되고자 알찬 프로그램을 만들었습니다. 더욱 중요한 것은 우리 실관절학회 회원 여러분들의 그 참여가 굉장히 중요할 것 같습니다. 이렇게 실시간으로 온라인 그 문자 메시지 같은 이런 채팅창에서 질문도 받아서 평소에 궁금하시던 거 이렇게 해결할 수 있는 시간도 마련하고 있으니까 많은 참여 부탁드리겠습니다. 오늘 첫 번째 시간은 ACL 리컨스트럭션인데, 삼성서울병원 정형외과의 왕준호 선생님을 좌장으로 모시고 우리 전국의 유명한 선생님들을 연자로 모셨습니다. 우리 왕준호 선생님에게 마이크를 넘기겠습니다. 네, 감사합니다. 방금 소개받은 왕준호라고 합니다. 오늘 그 세 분의 연자들과 함께 전방 숙자인데 ACL에 관한 디스커션 강의 동영상을 듣도록 하겠습니다. 오늘 세션의 제목으로서는 ACL Reconstruction Which Way I Do Prefer and Why라는 제목으로 세 분의 저명하신 강사를 모셨습니다. 첫 번째 한림의대 서영진 교수님께서 강의해 주실 제목은 Remnant Preservation ACL Reconstruction이라는 제목으로 강의를 해주시겠습니다. 두 번째 건국대 이준규 교수님께서는 Transportal Femoral Tunneling Technique이라는 제목으로 강의를 해주시겠습니다. 세 번째 배지훈 고려대 교수님께서는 Outsiding Femoral Tunnel Preparation Using a Transportal Approach, 이런 세 분의 연장님께서 다양한 전방식자인데 재고출을 할 수 있는 테크닉에 관해서 강의를 해주실 예정이십니다. 다양한 질문들을 많이 올려주시면 더욱더 재미있는 디스커션과 그 디스커션과 그 세션이 될 것으로 생각되었습니다. 많은 관심 부탁드리고 많은 리스판스 부탁드리겠습니다. 네. 관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임지에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정. 믿고 처방할 수 있습니다. 2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로 효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다.
많은 분들이 선택한 조인스. 효과로 전해지는 믿음입니다. 네, 안녕하세요. 네, 한림의대 서영진입니다. 네, 스튜디오에서 하니까 제가 마스크를 좀 벗고 하겠습니다. 시즌1에서 제가 PLRI 관련해가지고 강의를 해드린 것 같은데요. 오늘 시즌2에서 다시 만나뵙게 돼서 반갑다는 말씀 먼저 드리고요. 오늘의 주제는 Remnant Preservation이 되겠습니다. 저에게 주어진 시간이 20분인데요. 지금 한 36, 7분 정도 됐는데 시간에 맞춰서 진행해 보도록 하겠습니다. 네, Remnant Preservation 했을 때 우리가 포텐셜한 기대 효과는 보시다시피 생력학적인 안정성을 증진시키고 프로프리오셉션 그리고 리바스큘레이션 그리고 TBR 터널로 싱어리베 플루이드가 침투되는 것을 방지됨으로 해서 TBR 본 터널의 인라지먼트를 방지할 수 있겠다라는 우리 기대 효과를 가질 수 있는데요. 과연 실제로 그런지 그 근거를 한번 살펴보도록 하겠습니다. 렘넌트의 그 형태에 대한 클래시피케이션은 크레인이 2005년도에 발표한 바가 있는데 벌써 꽤 오래됐죠. 그런데 지금까지도 많이 통용되고 있는, 사용되고 있는 그런 클래시피케이션 방식이 되겠습니다. 잠시 살펴보시면은 PCL에 붙어있든지 또는 하이눈 포지션으로 가서 다시 리어태치가 되든지 또는 안티리어 디스플레이스먼트가 되든지 또는 TBR 스톰프만 남아있든지 뭐 이렇게 얘기를 하고 있죠. 그 중에서도 AP 트랜슬레이션의 스테빌리티에 관계되는 이 형태는 1번, 2번, 3번이겠다 이렇게 얘기를 하고 이 남아있는 렘넌트 파이버를 리섹션을 하고 보니까 트랜슬레이션이 좀 더 증가하더라. 그 정도는 평균적으로 한 2mm 정도에서 많게는 약 4mm 정도 되겠다. 따라서 이런 파이버들을 남겨놓고 수술을 하는 것이 AP 스테빌리티에 있어서의 좀 더 긍정적인 영향을 줄 수 있지 않겠는가. 우리가 기대할 수 있는 그런 근거가 되겠죠. 두 번째로는 조인트 포지션 센스가 되겠죠. 잘 아시다시피 ACL은 미케노리셉터, 판시아니 또는 뭐 루피니 또는 골지 텐던 어페라토스와 같은 미케노리셉터로 가지고 있는데 그것이 ACL이 파열이된 이후에도 스톰프에서 약 3년 이후에도 발견이 된다. 뭐 이런 보고들이 있고 하지만 타임프레임 인저리에 따라서 그 발견율은 좀 더 떨어지는 것 같다. 평균적으로 렘넌트의 약 반에서 3분의 1 정도에서는 발견이 되는 것 같고 그 모르폴로지를 보니까 좀 에브노멀한 경우들이 좀 다소 있는 것 같다. 뭐 이런 내용들이 있습니다. 그래서 과연 이 렘넌트를 남겼을 때 조인트 포지션 센스를 어느 정도 증진시킬 수 있는지 작년에 이병희 선생님 그룹에서 발표하신 게 있죠. 그래서 TBR 사이드에서 약 7mm 정도의 직경을 가지고 있는 렘넌트를 남기고서 ACL 리컨스트럭션을 하고 또 완전히 제거를 하고 나서 ACL 리컨스트럭션을 하고 이 두 그룹을 비교를 해보니까 패시브 포지셔닝의 리프로덕션 그리고 싱글 림 스탠딩 원렉 헙 테스트에서 전부 렘넌트 프리저빙 그룹에서 좀 더 의미 있게 좋은 결과가 나왔다. 이런 보고들이 있습니다. 다음은 이 세컨드 파인딩은 어떨까? 많이 남길수록 그리고 시노비알 커버리지를 좀 더 길게 해서 전체적으로 커버리지를 할수록 이 세컨드 룩에서 봤을 때 시노비알 커버리지가 좀 더 좋게 보이는 것 같다. 이런 보고들이 있고요. 클리니컬 아웃컴 과연 어떨까? 올해 카스트에 나온 논문입니다. 피모와 TBR을 브릿징하고 있는 렘넌트를 렘넌트가 약 50% 정도 이상 남아있는 그룹과 그렇지 않은 그룹을 비교를 해서 보니까
Remnant Preservation 했었던 그룹이 Graft Rupture나 Return to Pre-Injury Sports Level 또는 IKDC 스코어상에서 좀 더 좋은 결과를 보였다라고 했지만 이 오버올한 Return to Sports나 환자의 주관적인 Satisfaction이라는 측면에서는 이 Remnant Preservation 하지 않은 군, 않고 수술한 군과 큰 차이는 없었다라고 하는 그런 보고들을 했죠. 우리 기대하는 조금은 다른 그런 결과들이 나오고 있는데 그래프트 인커퍼레이션은 어떨까? 그래서 2017년도에 나온 논문이 되겠습니다. 25% 정도 남은 렘넌트를 프리저베이션 한 그룹과 또 프리저베이션 하지 않은 25% 이하로 남은 그룹을 비교해 보니까 우리의 기대와는 다르게 AP 트랜슬레이션이나 그래프트 머츄레이션 또는 그래프트 터널 인테그레이션에 있어서는 MRI 파인딩 상으로는 큰 차이가 없는 것 같더라 라는 그런 보고가 있습니다. 이러한 논문들을 모아서 메타 분석을 한 경우들을 보니까 리셜룸 스코어, 아스로미터, TBR 터널의 인라지먼트에서는 렘넌트 프리저베이션한 그룹이 좀 더 좋은 결과를 보이는 것 같지만 전반적인 스코어에서는 큰 차이가 없다. 이것도 우리의 기대한 그 뭐 조금 다른 그런 결과들이고 대부분의 메타 분석에서 무릎의 기능적인 이 펑셔널 아웃컴에서 양군이 비슷한 결과를 보이고 있다라고 얘기를 하고 있죠. 그래서 이 결국은 이 디오레티컬하게는 상당히 이 좋은 결과를 우리가 기대해 볼 수 있겠지만 아직까지 나와 있는 이 보고들을 집단성에서 보면은 어느 정도 디베이터블한 그런 부분은 있다. 하지만 최근에 나오고 있는 논문들에서 좀 더 잘 디자인된 논문들에서는 좀 더 긍정적인 결과들을 보이고 있기 때문에 우리가 상당히 Remnant Preservation 하는 부분에 있어서는 고려해 볼 만하다라는 말씀을 드릴 수 있겠고 이것은 제가 주로 하고 있는 그런 방식이 되겠습니다. 트랜스포탈 테크닉으로 할 때 남아있는 그런 이 파이버들을 잘 관찰해서 인디비주얼라이즈해서 셀렉티브 번들 리컨스트럭션 하는 방식으로 Remnant Preservation을 하는 것이 제가 주로 선호하는 방식이고요. 보시게 되면 이와 같이 AM 번들이 잘 남아있는 경우에는 이 부분을 프리저베이션 하고 또는 PL 번들이 남아있는 경우에는 이 부분을 프리저베이션 때로는 이런 형태로 남아있는 경우도 있습니다. 안테리어 포션 우리 이 아나토믹하게는 안테리어 포션이고 스콥상에서 보면 좀 더 루프에 붙어있는 뭐 그런 형태가 되겠죠. 또는 포스테리어 포션이 남아있는 경우에는 프리저베이션 하고 그래서 이와 같이 남아있는 번들들을 하나의 랜드마크로 해서 나머지 부위에다가 피모랄 터널을 생성시킴으로 해서 아나토미컬 후프린트 내부에 피모랄 터널을 형성시킴으로 해서 후프린트 레스토레이션 하는 그러한 형태로 수술을 진행을 하고 있습니다. 그래서 제가 관련해서 스터디를 보시면은 약 40케이스 정도 가지고 해서 이러한 파라미터들을 봤는데 주로 이제 트랜스포탈로 할 때는 안테로 라테랄에서 ACL을 뷰잉하는 것보다는 안테로 메디알에서 뷰잉해서 액세서리 안테로 메디알로 리머로 진입시키는 것이 좀 더 ACL의 어태치먼트를 피모랄 사이드 어태치먼트를 잘 관찰할 수 있다 이렇게 생각이 되고요. 말씀드렸던 안테로 메디알 번들이 어느 정도 살아있는 그런 케이스가 되겠습니다. 이런 경우에는 PL에 해당하는 부위에다가 휘모랄 터널을 생성을 시키고 터널을 생성시킨 이후에 그래프트를 인서션하는 그런 사진이 되겠습니다. 이와 같이 AM 번들이 어느 정도 프리저베이션 되어 있을 때 프리빙 해보면은 PL 번들이 남아있는 부위에서 상당히 루즈하게 되어 있는 그런 형태를 발견하실 수가 있죠. 다음은 PL번들이 프리저베이션 되어 있는 경우가 되겠습니다. 이와 같이 PL번들은 어느 정도 텐션이 남아있고 상당히 펑션을 하리라고 생각이 되는데 AM번들이 좋지 않은 경우에는 이와 같이 PL번들을 남겨놓고 AM번들에 해당하는 요 부위에다가 터널을 생성시키고자 하는 그런 그림이 되겠습니다. 그리고 안테리어 포션 상당히 루프 쪽에 뭐 텐션이 상당히 좀 좋지는 않지만 그 아래쪽으로 해가지고 아나토미칼리 포스테리어 포션이라고 생각되는 부위에다가 터널링을 하고 있는 그런 사진이 되겠고 그 반대로
아래쪽으로 좀 처져 있는데 그래도 어느 정도 텐션이 좀 살아있는 그런 경우에 있어서는 그거를 랜드마크로 해서 위쪽 부위에 터널을 형성시키는 그런 그림이 되겠습니다. 이런 형식으로 했을 때는 그래프트 다이아미터는 평균적으로 7에서 약 8mm 정도를 이용할 수 있었고요. 락시티는 뭐 이런 식으로 좀 개선이 되어 있고 그리고 스코어나 어떤 스키너 메소드로 해서 조인트 포지션 센스를 봤을 때도 상당히 좀 개선되는 그런 형태를 보고를 한 바가 있습니다. 하지만은 이와 같은 Individualized Selective Bundle Reconstruction은 보시다시피 몇 가지 문제점이 있죠. 첫 번째로는 과연 이 번들을 남길 것이냐 하는 측면에 있어서 서전의 Subjective한 Probing을 통한 어떤 Feeling에 따라서 결국 Final Decision Making을 하기 때문에 남겨진 번들이 얼마나 Functional 할지 예측이 어렵다. 또는 이 상당히 루즈하게 돼서 디스펑셔널한 그런 파이버인데도 불구하고 잘못해서 잘못 인지해서 살리게 되는 그렇게 되는 경우도 있겠죠. 그래서 또 하나는 이 남겨져 있는 번들이 어느 정도 펑셔널하고 텐션이 좀 유지가 돼야 되는데 이와 같이 partial tear with well preserved remnant라는 측면에서 봤을 때는 전체 ACL 테어를 봤을 때 약 5%에서 10% 정도밖에 되지 않지 않느냐 하는 그런 의견들이 있고 제가 경험한 바로도 그 정도밖에 안 되는 것 같습니다. 그래서 상당히 좀 엄격하게 본다면은 이와 같은 인디케이션에 해당하는 부분은 상당히 좀 제한적일 수밖에 없겠다. 그렇다면 어떻게 하는 것이 좋겠는가? 그래서 비마 TBR을 브리칭하고는 있지만은 상당히 좀 루즈하게 돼 있고 하지만은 여러 가지 렘넌트 프리저베이션의 장점들을 고려해 봤을 때 살리고 싶다. 라고 한다면 오늘 제일 마지막 강의에서 뭐 자세하게 말씀해 주시겠지만 저는 포스트 메디알에서 뷰잉하면서 트랜스셉탈로 어프로치하면서 아웃사이드 인 테크닉으로 터널링하는 그런 방식이고 주로 위치는 여기서 보시는 아이디얼 컨셉에 따라서 AM 오리엔테이션 V에다가 터널을 형성시키고자 하고 있습니다. 잠시 아이디어 컨셉에 대해서 간단하게 말씀드리면 먼저 아나토미컬 후프린트에다 만드는 게 좋겠다. 과거에는 아나토미컬 후프린트에 이건 제가 이제 2009년도에 수술했는데 이렇게 가운데다 만드는 게 좋겠다고 했지만 실제 보니까 이 파란색 발을 보시면 이와 같이 익스커션이 너무 많다. 어쨌든지 간에 익스커션이 어떤 무릎의 굴곡 각도에서든 생긴다는 것은 썩 바람직한 것이 아니기 때문에 아이소메트릭을 다시 한번 재조명해보자. 아이소메트리가 좀 더 잘 표현될 수 있는 그 부위에다가 휴메랄 터널을 만드는 것이 좋겠고 그 중에서도 다이렉트 파이버가 이와 같이 로드 쉐어링이라는 측면에서는 가장 일을 많이 하는데 그 중에서도 HA에 해당하는 하이 AMV가 가장 이스커션이 좋은 좀 아이소메트리를 좀 더 잘 표현할 수 있는 완전한 아이소메트리라고 할 수는 없겠죠. 그런 부위에다가 만드는 것이 좋겠다라고 얘기를 하고 있고 또 이러한 자리는 네이티브 ACL과 비교해 봤을 때는 좀 더 로우 텐션을 가지기 때문에 다른 부위보다는 좀 더 로우 텐션을 가지기 때문에 그래프트 리럽처의 어떤 가능성도 좀 줄일 수 있지 않겠는가라고 하고 있는 그런 컨센서스를 마련이 주장이 되고 있죠. 그래서 제가 주로 루즈한 그런 ACL, 그 렘넌트를 프리저브하는 그런 방식은 뒤쪽에서 보면서 포스트레 메디알로 아소스코 뷰잉하면서 아웃사이드인 테크닉이 되겠습니다. 뒤에서 보면서 미니멀 디섹션 하게 되죠. 렘넌트 파이버를 뒤에서 보기 때문에 앞에서 보면서 우리가 좋은 위치에 가기 위해서 남겨져 있는 파이버를 불가피하게 대부리를 해야 하는 그런 이제 상황을 우리가 좀 회피할 수 있고 따라서 미니멀 디섹션 오브 렘넌트 파이버라는 그런 측면에서는 좀 더 장점이 있지 않겠는가라고 생각을 하고 있습니다. 케이스를 보여드리면 ACL 컴플리트 테어라고 보여지는데 실제로 들어가서 보면은 이와 같이 이 피마 TBR 브리칭하고 있는 이런 이 렘넌트를 보실 수가 있죠. 프로빙 해보면은 한 3-4mm 이상 정도 딸려 나오는 상당히 루즈한 그런 렘넌트 파이버를 우리가 촉지를 할 수가 있습니다. 그럼에도 불구하고 이와 같은 렘넌트를 살리는 것이 여러 가지 아까 말씀드렸던 그 기대 효과들이 있기 때문에 살리고자 한다면 이와 같이 포스터 메디얼 뷰잉을 하면서 피모랄 사이드의 ACL의 렘넌트의 어태치먼트 사이트를 확인하게 되죠.
이 그림을 보여드리는 것은 포스는 메디알에서 아소스코업을 삽입을 해서 봤을 때 PCL입니다. PCL이고 그리고 메디알 휘머랄 콘다일의 뒷면이 되겠죠. 이 PCL과 메디알 휘머랄 콘다일이 이 만나서 형성이 되는 요 트라이앵글, 요 트라이앵글 부위에 있는 셉텀을 잘 제거하게 되면은 저쪽 너머에서 레터럴 휘머랄 콘다일의 이너월이죠. 메디알 월에 붙는 ACL의 렘넌트를 비교적 잘 관찰을 할 수가 있습니다. 동영상을 보시게 되면 이와 같이 AM 포탈로 삽입을 한 아스로케어를 이용해서 먼저 PCL에 보다 미디얼 사이드에서 진입을 시켜서 셉텀을 일부 제거하고 그 다음에는 ACL 렘넌트와 PCL 사이로 아스로케어로 다시 진입을 시켜가지고 셉텀을 제거를 합니다. 그래서 이와 같이 뒷면에서 보이는 이 부위가 ACL의 렘넌트가 휘머랄 어태치에 붙는 그런 부분이 되겠고 아스로케어의 직경이 약 4mm 정도 됩니다. 그래서 카틸라지 마진에서부터 약 6mm 정도 되는 부위 또 AM 오리엔테이션이면서 다이렉트 파이버라고 생각되는 부위에다가 어블레이션을 해서 먼저 마킹을 하게 되죠. 그래서 저 위치를 목표 지점으로 해서 아웃사이드 인으로 가이드 핀을 진입을 시키는 그런 사진이 되겠습니다. 네, 뭐 이런 식으로 해서 플립을 한 다음에 9mm 정도로 해서 다시 한번 미디얼 월에 밀착을 시켜서 백 월과의 사이에 어느 정도 이 터널에 백월이 남는지를 확인을 하고 터널링을 하고 있는 레트로그레이드하게 터널링을 하고 있는 그런 사진이 되겠습니다. 그래서 다시 앞쪽에서 보면서 ACL의 렘넌트는 이와 같이 스텝운드를 내고 스텝운드 쪽으로 해서 TBR 가이드를 삽입을 하게 되고 그 위치에다가 AM 오리엔티드 휘머랄 터널이기 때문에 이 TBR 사이드도 좀 더 AM 오리엔테이션 된 부위에 형성을 시키려고 노력을 하고 있습니다. 그래서 렘넌트 사이로 그라프트를 삽입을 해서 다시 뒤쪽에서 보면서 휘머랄 터널에 잘 삽입이 되는지 여부를 확인하고 있는 그런 동영상이 되겠습니다. 그래서 수술 이후에 터널의 위치는 비교적 뭐 괜찮은 위치라고 생각이 되고요. 그래서 정리해서 말씀드리도록 하겠습니다. 렘넌트 프리저베이션은 크게 대별해서 두 가지 정도의 테크닉으로 하고 있는데 먼저 셀렉티브 번들 프리저베이션의 형태로 하고 있는 방법이 있습니다. 그래서 이와 같은 경우에 있어서는 테어 패턴을 상당히 잘 이해를 해야 하고 이 남겨져 있는 파이버가 어느 정도 기능성이 있는지에 대해서 잘 프루빙해서 우리가 판단을 해야 되겠다라는 부분이 있겠고 두 번째로 TBR 휘머를 브릿징하고 있지만 상당히 좀 루즈해서 셀렉티브 번들 프리저베이션에 용이하지 않은 경우에 있어서는 뒤쪽에서 보면서 트랜셉탈, 트랜스포탈 뷰잉을 하면서 아웃사이드인 테크닉으로 하면서 AM 오리엔테이션 되는 부위에다가 그라프트를 위치시키려고 하고 있습니다. 네. 네, 이상입니다. 관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임즈에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정 믿고 처방할 수 있습니다. 2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로
효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다. 많은 분들이 선택한 조인스. 효과로 전해지는 믿음입니다. 네, 안녕하십니까. 건국대학교 병원 정형외과 이준규입니다. 저는 그 ACL 리컨스트럭션에서 피무라 터널링 테크닉, 또 제가 주로 하고 있는, 쓰고 있는 커브 다일레터 시스템, 이런 것에 대해서 말씀을 드리도록 하겠습니다. 뭐, 다들 잘 아시겠지만 이미 예전에 캠벨 책에서도 나와 있듯이 그 피무라 터널을 뚫는 데 있어서 컨벤션한 것은 이제 트랜스티비알 테크닉이 되겠습니다. 그 TBI에 주로 이제 그 ACL 인서트 상태 뒤쪽을 에이밍을 해서 뚫고, 그 다음에 피무라 터널 포지션은 것들이 기존 스탠다드 테크닉이었습니다. 근데 그 아이소메트릭 포지션이 주로 이제 그 오버더탑 주로 12시나 11시, 1시 위치였었는데, 그 위치가 약간 그 위치에 이제 피무라 터널을 뚫게 되면 그 그래프트의 오리엔테이션이 약간 버티컬한 그런 위치에 하게 되고 됐었는데, 그렇게 이제 예전에 했던 그런 방식으로 했던 그 연구 결과들을 보면 나름 좋은 결과들을 예전 연구에서는 다 보고를 하고는 있었습니다. 그런데 이제 벌써 오래된 얘기가 됐지만 이렇게 오버더탑 트랜스티비알 테크닉을 했을 때 그 정상적인 무릎의 키리막 테스트를 잘 발현하지 못한다. 특히 그 로테이셔널 인스테빌리티가 발생을 한다. 그래서 그 조인트가 이제 그 관절염 진행하는 걸 잘 막지 못한다. 이런 이제 문제점들, 그다음 걱정들이 있었습니다. 특히 이제 그 버티컬한 오리엔테이션이 되면 로테이셔널 엑시티가 커지고, 그거에 따라서 뭐 여러 가지 그 펑셔널 스코어들이 낮게 보고가 되는 그런 논문들이 이제 계속 나왔고요. 그래서 이제 그 이후에 이제 아나토믹한 위치에, 해부학적 위치에 피무라 터널을 뚫는 것, 그런 그 개념이 도입이 되면서 11시, 12시, 11시보다는 조금은 더 낮게 10시에 뚫는 그런 개념들이 이제 나오기 시작을 했고, 여러 가지 카데바스터이나 이런 걸 통해서 이 특히 회전, 로테이셔널 스테빌리티에 11시보다는 10시가 더 좋다는 그런 연구들이 있었죠. 그래서 뭐 이제 그 이소메트릭 포지션, 넌 아나토믹한 포지션에 피무라 터널 뚫는 것보다는 아나토믹한 포지션에 뚫는 게 훨씬 그 스테빌리티, 특히 로테이션 스테빌리티 같은데 좋다. 이런 연구들이 꽤 많이 나왔습니다. 근데 이제 문제는 이 컨벤셔널 트랜스티비알 테크닉으로는 그런 해부학적 위치, 낮은 곳에 터널 뚫기가 쉽지 않다라는 그런 문제점이 있었습니다. 이게 이제 그 이유는 아무래도 잘 아시겠지만 피무라 터널을 티비아 터널을 통해서 뚫다 보니까 그 티비아 터널 그 위치 때문에 이제 그 제한이 생겨가지고 낮게 만들기가 쉽지가 않았던 거죠. 그래서 이제 하게 된 것들이 AM 포탈 테크닉이 되겠습니다. 뭐 트랜스티비알 테크닉 하시는 분들 뭐 지금도 많이 쓰고 계시겠지만 비교적 쉽게 할 수 있고, 그다음에 막 베리에이션이 심하지 않게 잘 갖다 놓을 수 있는 그런 장점이 있고, 그다음에 위치를 잘 갖다 놓으면 적당히 잘 갖다 놓으면 그래프트 터널 미스매치도 안 생기게 해서 잘 할 수 있었다. 이런 연구 결과들이 있습니다. 하지만 어쨌거나 하여튼 그 위치가 그 자꾸만 위에 오고 밑으로 내려오기 쉽지 않다. 아래쪽에 아나토믹한 포지션에 잘 갖다 놓기 어렵다 보니까 그 트랜스티비알 테크닉을 통해서 그걸 구현하기 위해서 여러 가지 그런 그 모디피케이션이 있었습니다. 그래서 어떻게 하면 이제 더 낮은 위치에 만들어야 되니까 터널 각도도 좀 더 이렇게
스티프하지 않고 약간 기울이려고 노력을 하고 이런 노력들이 있었습니다. 그래서 많은 여러 연구자들이 그런 결과들을 그런 모디피케이션들을 해서 발표를 했었고 그 다음에 뭐 자기네들은 이렇게 해서 뭐 좀 더 낮은 위치에 갖다 놓을 수 있었다 이런 결과들을 꽤 많이 발표를 했었습니다. 그에 반해서 이제 안트로메디아 포탈 테크닉, 트랜스포터 테크닉을 하면 피머 터널 만드는 데 있어서 뭐 그 티비아 터널의 제한 그를 통해서 만들 때 제한이 없기 때문에 훨씬 더 독립적으로 만들 수 있다 보니까 그 훨씬 더 그 원하고 저희가 갖다 놓을 수 있는 위치가 훨씬 그 해부학적 위치에 나타나니까 훨씬 쉬웠고 또 한 가지 이제 낮게 터널을 만든다 하더라도 이 터널 만드는 방향이 이 티비아 터널을 통하지 않기 때문에 스크류를 받거나 이런 거 할 때 훨씬 이제 쉽게 할 수 있는 부분이 있었고 또 그 트랜스티비아 테크닉 하실 때 문제점 중에 하나가 이제 낮게 피머 터널을 만들고자 하면 그 티비아 터널 그 피머 터널을 만들 때 티비아 터널을 통해서 가면서 이 티비아 터널에 이제 와이딩이 생길 수가 있는데 이 안트로메디아 포탈 테크닉은 이제 그런 걱정을 할 필요가 없다 이런 장점이 있습니다. 하지만 이제 역시 또 안트로메디아 테크닉도 포탈 테크닉도 문제점이 있는데 그 포스트 아티클 카트리지라든가 커먼 페널 너브의 그 손상을 막기 위해서는 그 무릎을 좀 많이 구부려야 되는 그런 게 있고 그 다음에 위치상 약간 그 피머 터널이 길이가 좀 짧아질 수 있고 그 다음에 각도나 이런 것 때문에 그 피머 터널의 뒤쪽이 깨지는 그런 포스트럴 월 블루아웃 가능성이 있는 그런 문제점이 있었습니다. 그 다음에 이 안트로메디아 포탈을 통해서 이제 뉘멀 같은 걸 이제 넣어야 되는데 그때 메디얼 피머럴 콘다일에 카트리지 손상이 생길 수 있는 그런 문제가 있을 수 있고 그 다음에 이걸 아무래도 터널 뚫을 때 이제 하이 리플렉션이 필요하다 보니까 이 비유가 그 아스트로스코피 비유가 좀 좋지 않은 그런 문제점이 있을 수가 있겠습니다. 그래서 저는 이제 제가 주로 했던 거를 말씀을 드리면 제가 이제 전임이나 그 다음에 초기에는 역시 배운 대로 했었었는데요. 이게 이제 JBS 이센셜 서지컬 테크닉에 등장이 됐던 그 트랜스피타이 테크닉을 모디피케이션해서 했던 그런 건데요. 위치는 이렇게 했습니다. 90도 플렉션 위치에서 조인트에서 한 4, 5cm 아래, 그러니까 티비아 터널 뚫는 위치죠. 그 다음에 티비아 투버클에서 한 2, 3cm 포스트럴 메디알, 그리고 패스에서 한 1cm 슈페리어, 그리고 MC에서 저스트 안테리어에 티비아 터널 스타팅 포인트를 놓고, 그 다음에 그 ACF 프린트를 확인하고 60도 가이드를 통해서 그 가이드를 뚫어서 넣고 그 다음에 그 가이드의 에이밍 포인트는 TBR 스파인의 메디얼 TBR 스파인의 약간 5mm 라테아 정도 그리고 예, 그 에임하고 PL 번들의 가운데 그리고 그 인터코너 FX 약간 뒤쪽으로 이렇게 에이밍해서 했었고 그 다음에 무릎 90도 구부려서 그냥 전방 10cm인데 피머럴 후프린트 확인을 하고 네, 그 다음에 그 위치에 갖다 놓기 위해서 TBR을 안티어드로 바루스 그 다음에 가이드를 익스터널 로테이션 해서 하면 비교적 약간 낮은 위치 아나토미컬 포지션 근처로 갈 수 있는 그런 게 되겠습니다. 이렇게 시행을 했었고요. 하는 뭐 그 머너버 동작을 보면 이렇게 안티어드로를 하고 바루스 포스를 주고 그 다음에 가이드 자체를 약간 익스터널 로테이션 하는 이렇게 익스터널 로테이션 해서 위치에 그렇게 하면 이제 위치에 갖다 놓을 수 있는 네, 이런 방법을 시행을 했었습니다. 이렇게도 해봤는데 그래도 썩 사실은 제가 뭐 초기에 이제 익숙치가 않아서 그럴 수 있지만 그래도 약간 좀 하이 그 다음에 약간 딥한 곳에 가다 보니까 트랜스포터 테크닉도 썼었고요. 역시 이제 그 포탈 터널을 뚫을 때 약간 하이 리플렉션이 필요했었고 그래도 비교적 적정한 위치에 트랜스티벨 테크닉보다는 좀 갖다 놓을 수 있었습니다.
최근에 이제 요 트랜스티비알 테크닉하고 그 다음에 AM 포탈 테크닉, 트랜스 포탈 테크닉의 이제 그 터널 위치라든가 임상 결과를 비교한 논문들을 보면 포지션은 하여튼 트랜스티비알 테크닉이 조금은 더 위로 가고 그 다음에 좀 밸런스가 있다, 트랜스 포탈 테크닉보다. 그렇지만 뭐 임상 결과나 펑셔널 아웃컴이나 페이션 세티스팩션은 크게 차이가 없다, 이런 논문들이 있고요. 그 다음에 어쨌거나 아나토미컬한 위치에 그 피모랄 터널을 만드는 데는 트랜스포탈 테크닉이 트랜스티비알 테크닉보다는 좀 페이보러블하다, 시스테마틱 리뷰에서 그런 논문 결과들이 있습니다. 저는 사실은 이제 그 뭐 트랜스포탈 테크닉을 주로 쓰고 리머를 쓰지 않고 이제 커브 달레터 시스템이라 그래서 예전에 이제 평촌 저기 한림대학교 성심병원에 계시던 이규영 선생님이 디자인하신 커브 달레터 시스템을 통해서 피모랄 터널을 뚫고 있습니다. 이런 기구를 쓰는데요. 일단은 포탈은 이렇게 뚫습니다. AM 포탈이 뷰잉 포탈이 되는데 약간 이제 위에서 보기 위해서 조금은 일반적인 좀 높게 뚫고. 그 다음에 액세서리 AM 포탈은 뭐 대부분의 이제 트랜스 포탈 테크닉 하시는 분들이 하듯이 약간 우리 기본적인 AM 포탈보다는 조금은 far medial 그리고 약간 inferior 쪽으로 해서 그 메니스커스가 다치지 않을 정도 그 위치에 뚫어서 하게 됩니다. 그래서 위쪽에 AM 포탈이 뷰잉 포탈이 되고 지금 이게 뷰잉 포탈로 보고 있는 거고 액세서리 AM 포탈이 이제 피모 터널을 뚫는 그런 워킹 포탈이 되겠습니다. 그래서 밑에 보듯이 이제 일단은 뭐 드립이시나 아울로 원하고자 하는 위치에 이제 표시를 하고 그 다음에 4.5mm 다이아메터의 가이드 트로카를 넣어서 이걸로 끝까지 저 피모의 라테랄 콘다를 뚫 때까지 뚫고 뚫습니다. 근데 요거 넣을 때 이게 이제 뭐 리머나 이런 게 아니다 보니까 비교적 그 다음에 이게 약간 휘어 있기 때문에 저희가 트랜스포탈 테크닉 할 때 하듯이 이렇게 많이 플렉싱 할 필요 없이 비교적 쉽게 잘 들어가는 그리고 카트리지 데미지 없이 메디얼 피모랄 콘다의 카트리지 데미지 없이 할 수 있는 그런 장점이 있습니다. 그래서 그 트로카를 이제 햄으로 끝까지 쳐가지고 라테랄 콘다의 파코텍스에 뚫는 걸 확인을 하고 예전에는 이제 처음에는 다 뚫었는지 뭐 시암으로 확인도 했었지만 뭐 이제는 뭐 그렇게까지 할 필요는 없을 것 같습니다. 왜냐하면 이렇게 이제 다 뚫게 되면 여기 이제 스킨을 이렇게 만져보면 이렇게 뚫린 이렇게 만져지거든요. 시암까지 굳이 확인할 필요는 없지만 초기에는 좀 확인을 했었고요. 그다음에 그 터널 랭스는 똑같이 비슷하게 휘어 있는 끝이 휘어 있는 그런 그 뎁스 게이지를 사용해서 확인을 하고 그다음에 터널을 뭐 7mm부터 단계적으로 앞에 말씀하신 랩넌트 프리저빙 한다 그러면 그 좀 작은 다이아메터에 맞게 그 두께까지 그리고 실제 그냥 홀 다 한다 그러면 원하는 두께까지 이렇게 7mm부터 단계적으로 넓혀서 터널을 만들고 있습니다. 그래서 이렇게 7mm부터 단계적으로 뚫게 되고 이렇게 뚫게 되면 나름 이제 이게 단계적으로 이 터널 안쪽 월을 약간 이렇게 단단하게 조금 이렇게 컴팩트하게 이렇게 만드는 그런 효과까지 볼 수 있는 것을 느낄 수가 있습니다. 그래서 제가 하는 것을 보여드리면 일단은 이게 액세서리 안티메달 포탈을 뚫는 거고 이게 이제 뷰잉 포탈을 안티메달 포탈이죠. 그걸 뚫는 거고 그래서 이렇게 뚫은 다음에 아울 같은 걸로 원하는 위치에 일단 표시를 하고 그다음에 그다음에 여기 이제 4.5mm 가이드 트로카가 되겠습니다. 그래서 그거를 해머 같은 걸로 치면 네, 잘 들어갑니다. 뭐 리버가 아니어도 이게 이제 캔슬러스 본이기 때문에 잘 들어가고 그래서 끝까지 보통 뭐 한 60mm까지 다 넣어도 어차피 4.5mm이기 때문에 별 문제가 없어서 뚫고 그래서 빼내고 이제 뭐 어디 뒤쪽에 포스터 월 블루아웃이나 뭐 문제가 없는지 확인을 하고 그 다음에 이제
약간 똑같이 휘어있는, 비슷하게 휘어있는 뎁스 게이지를 넣어서 뎁스를 확인을 하고, 그 다음에 이제 단계적으로 이게 이제 7mm짜리가 되겠습니다. 7mm짜리를 방치로 쳐서 원하는 위치까지 넣고, 그 다음에 이게 이제 나름 그 넣는 것보다 빼는 게 더 어려운 경우도 있습니다. 이게 워낙 젊으신 분들, 뼈가 딱딱한 분들은, 그리고 주변에 이제 확인 잘 뚫렸는지, 블루아웃이 없는지 뭐 이런 거 확인을 하고, 이제 그 다음에 8mm짜리 역시 또 망치로 쳐서 이렇게 됩니다. 이게 이제 7mm 할 때는 조금은 잘 안 들어가는 경우도 있지만, 뭐 7mm 뚫고 나서 이제 8mm, 9mm 이렇게 쓸 때는 뭐 전혀 문제 없이 쳐서 치는 거라든가, 그 다음에 빼내는 거라든가, 그게 문제는 없는 것 같습니다. 그래서 빼내고, 그 다음에 9mm까지 같이 똑같이 하게 되겠습니다. 할 때마다 월 상태가 어떤지 다 확인을 할 수가 있습니다. 그래서 이제 넘어가면, 그래서 요거에 대해서 그냥 초기에 많은 환자는 많지 않은 환자를 가지고 해서 뭐 기본적인 테크닉 보호 같은 걸 한 적이 있고요. 근데 그 당시에 숙명만 해서 했었고요. 메델 콘절기 좋은 점이 이제 리머나 이런 걸 안 쓰다 보니까 이렇게 가는 그런 게 없어서요. 그 메디알 휴머널 콘다일의 카트리지 데미지가 전혀 없고, 그 다음에 그 약간 이게 휘어 있다 보니까 포스터버 블로우아웃 같은 게 있으면 약간 그 휘는 방향을 바꿔서 또 할 수 있는 그런 장점이 있습니다. 그 다음에 표면 너브 인절이 당연히 없었고, 그 다음에 이 터널 자체가 약간 휘어서, 그래도 조금 휘어서 만들어지다 보니까, 그 다음에 그 플렉션 자체를 많이 안 해서 휘머 터널 만들 때 나름 터널 길이도 충분히 얻었습니다. 그래서 저는 주로 이렇게 하고 있고, 역시 위치가 이제 아나토컬 위치에 과연 갖다 놓을 수 있는지 뭐 확인을 했, 포스터 PT로 다 많은 선생님들이 하실 텐데 그렇게 확인을 했었고, 기존에 이제 문헌에 나와 있는 그 ACL 위치에 대한 거하고 비교를 했을 때 전혀 뒤처지지 않는 위치에 갖다 놓을 수 있었다. 특히 이제 미드엘 피말 콘다일의 그 카트리지 데미지를 안 준 상태에서, 특히 또 포스터 오버 블로우 같은 거를 안 만들 수 있게 해서 잘 할 수 있었던 그런 테크닉이 되겠습니다. 그래서 요 저는 주로 커브 다이터 시스템을 아직도 쓰고 있고, 그 다음에 요 AM 포탈 포탈을 통해서 하고 비교적 쉽습니다. 그리고 터널 자체도 꽤 길게 만들 수가 있고, 그 다음에 저희가 원했던 안토미컬 위치에 잘 갖다 놓고, 그렇게 해서 저는 이렇게 휘머 터널을 만들어서 사용을 하고 있습니다. 네, 감사합니다. 관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임즈에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정. 믿고 처방할 수 있습니다. 2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로 효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다. 많은 분들이 선택한 조인스, 효과로 전해지는 믿음입니다.
네, 안녕하십니까. 고려대 구로병원 비준입니다. 제가 오늘 말씀드릴 내용은 제가 지금 현재 하고 있는 ACL 리컨스트럭션 테크닉인 아웃사이드인 테크닉과 트랜셉탈 포탈을 이용한 리컨스트럭션에 대해서 말씀드리고자 합니다. 앞에 두 연자분들께서 그 테크닉에 대한 이론적인 설명을 아주 잘 해주셔서 저는 제가 하고 있는 테크니컬한 부분에 대해서만 좀 말씀드리겠습니다. 아웃사이드인 테크닉은 가이드 핀과 이제 리머, 터널을 만들기 위한 리머가 인트라 아티큘라에서가 아니라 익스트라 아티큘라에서 인트라 아티큘라 쪽으로 그 리밍과 가이드 핀을 이제 삽입하는 그런 테크닉이 되겠습니다. 이 테크닉은 최근에 나온 테크닉은 아니고 오래전에 오픈 ACL 리컨스트럭션을 시행하던 70년대부터 이미 이제 사용했던 테크닉인데 트랜스티비알 테크닉이 나오면서 이제 잠시 사라졌다가 아나토미컬 리컨스트럭션이 이제 최근에 관심을 받게 되면서부터 아웃사이드인 테크닉이 다시 좀 그 대두가 된 것 같습니다. 제가 생각하는 아웃사이드인 테크닉의 이제 장점은 트랜스포탈 테크닉에서 이제 무릎의 플렉션을 좀 해야 되는데 그 플렉션을 하지 않고 터널을 만들 수 있다는 그런 장점이 있고 따라서 이제 관절경으로 보는 시야가 조금은 더 좋을 수는 있을 것 같습니다. 하지만 이제 아웃사이드인 테크닉도 안테로메디알 포탈에서 관절경을 보면서 안테리어 쪽에서 이 가이드 피모라 가이드가 이제 들어가게 되면 아무래도 이제 기구가 서로 이제 충돌이 될 수 있어서 시야가 아주 좋은 편은 아닙니다. 또 한 가지는 대퇴 페모럴 터널에 그런 오리엔테이션을 이제 조정을 할 수 있기 때문에 사실 이제 리비전 같은 데에서는 이전의 터널을 좀 피하면서 만들 수 있는 그런 장점이 있고 트랜스포탈에서 이제 페모럴 터널의 랭스가 조금 짧은 그런 케이스들이 있는데 아웃사이드에 있는 그런 터널의 길이를 좀 충분히 확보를 할 수 있는 그런 장점이 있고요. 또 포스테리어 월에 콜텍스의 이제 블루아웃을 이제 피할 수 있다는 그런 이제 장점이 이제 있을 것 같습니다. 단점으로는 이제 대퇴부 이제 아웃사이드 쪽에 이제 인시전이 이제 필요할 수 있다. 저 같은 경우는 그냥 안테그레이드 리밍을 하기 때문에 한 1cm, 1.5cm 정도의 이제 피부 절개를 넣는데 최근에는 이제 레트로그레이드 드릴링, 아웃사이드인 그런 드릴링이 있어서 사실은 뭐 스텝 인시전만 넣고도 수술을 할 수 있는 그런 이제 기구들이 이제 개발이 되어 있고 이제 수술을 하다 보면은 관절 내 이제 목표 지점에 가이드 핀이 정확하게 이제 안 나오는 경우가 있어서 여러 번 이제 가이드 핀을 이제 삽입했다 뺐다 하는 그런 과정들이 이제 생길 수가 있고요. 이제 왕준호 교수님 이전에 이제 계속 그 비교해서 내셨던 그 연구처럼 트랜스포탈에 비해서는 아무래도 이제 터널의 각도가 조금 수직으로 들어오기 때문에 그 티비아와 피모랄 사이드 터널에 어큐토 밴딩 앵글이 이제 생길 수 있다. 이것이 이제 임상적으로는 이제 어떠한 영향을 미칠지는 좀 중장기 결과가 필요하겠지만은 트랜스포탈에 비해서는 이제 어쿠트 밴딩 앵글이 생길 수 있다. 따라서 그 터널 입구에서 그라프트에 이제 라서레이션 같은 문제가 생기지 않을까 하는 그런 이제 우려는 있을 수 있겠습니다. 이제 안테로메디알 포탈에서 관절경을 넣고 ACL 풋프린트를 이제 확인을 하고 안테로 라테랄이나 또는 이제 센트럴 포탈에서 이제 페모랄 가이드를 이제 집어넣어서 그 페모랄 이제 풋포인트 타겟 포인트를 이렇게 만들고 그 바깥쪽에서 이제 가이드 핀을 이제 삽입해서 터널을 이제 만들게 되는 거죠. 이러다 보니까 사실은 무릎 플렉션을 많이 하지 이제 않아도 되는 그런 이제 장점이 이제 있습니다. 하지만 이제 아까 얘기했듯이 가이드 핀이 이제 우리가 타겟하는 지점이 아니라 엉뚱한 지점으로 나오는 경우가 종종 있습니다. 이제 이런 경우는 이제 한번 길이 나면 이쪽으로 가이드 핀이 들어가게 되면 이제 지속적으로 엉뚱한 방향에 이제 나오기 때문에 이제 기존에 잘못 들어갔던 가이드 핀을 그냥 삽입한 상태로 새로운 내가 이제 원하고자 하는 그런 포인트 쪽으로 이제 가이드 핀을 이제 삽입을 하는데 이렇게 하더라도 잘 나오지 않는 그런 경우도 이제 종종 있습니다. 그래서 어떤 분들은 이제 스레드가 있는 핀을 사용하면은 뭐 잘 원하는 대로 다 나온다고 이제 하는 그런 선생님들도 계시고요.
아웃사이드에 들어가는 포인트는 저는 이제 라테랄 에피콘다일보다 저스트 이제 프락시말 쪽에 터널을 만들려고 하고 있고, 따라서 이제 에피콘다일 쪽에 인시전을 한 1.5에서 2cm 정도 이제 삽입을 하고, 일요 티비알 밴드를 가른 다음에 이제 에피콘다일 프락시말 쪽에다가 타겟을 해서 이제 터널을 만드는데, 이렇게 만들면 대략 터널의 길이는 한 35mm 정도가 나오는 것 같더라고요. 그리고 이제 뭐 리비전 같은 케이스나 또는 이제 그 ALL을 같이 루프 형태로 하는 그런 테크닉 같은 경우에는 ALL을 생각을 해서 그 에피콘다일의 그 저스트 프락시말 앤 포스테리어 쪽으로 이제 터널을 만들려고 이제 노력하는데, 이게 잘못하다 보면은 이 들어가는 포인트가 너무 뒤쪽으로 가다 보면 이제 블루아웃이 생길 수 있어서 이렇게 터널을 만들 때는 이제 조금 이제 주의가 이제 필요할 것 같습니다. 아티큘라 쪽에서는 그 아나토미컬 풋프린트에 AM 쪽에 치우치도록 만들려고 노력하고 있고요. 이전에는 이제 다이렉트 파이버가 붙는 그 라인에 터널의 센터가 오도록 이제 만들려고 이제 했었는데, 최근에는 그거보다는 조금 밑에 쪽으로 이제 그 터널을 이제 형성을 하고 있습니다. 뭐 본블록을 사용한다 그러면 어깨도 밴딩 앵글 때문에 그 본이 통과하기가, 피머에서 TBR 쪽으로 통과하기가 쉽지 않기 때문에 본블록의 길이를 짧게 만드는 게 중요하고, 그래야지만 PCL과 ACL 스파인에 걸리지 않고 이제 삽입을 할 수가 있습니다. 뭐 이런 거를 삽입한 그라프트를 사용하시는 분들은 아마 거의 없을 것으로 생각은 되지만, 혹시라도 또 아웃사이드인을 이렇게 시도를 하실 분들은 이 본이 걸릴 수 있다는 것을 명심하고 본의 길이를 20mm보다는 짧게 프리퍼레이션을 해야지만 들어갈 수 있습니다. 제가 이제 그 연수를 다녀와서 2015년도 초에 안준환 교수님 수술 참관을 하러 간 적이 있었습니다. 이제 그때 이제 저한테 보여주셨던 테크닉이 랩난트 프리저빙 아웃사이딩 테크닉을 포스테로 라테랄 포탈에서 70도 스코프로 보시면서 다이렉트로 그 터널을 보면서 이제 터널을 만드는 테크닉을 제가 이제 참관을 하고, 이렇게 수술을 해야지만 그 랩난트의 데미지를 적게 하고 할 수 있겠다 해서 이제 저도 이제 와서 그렇게 이제 하려고 했었는데, 요거는 이제 그 방금 보여드렸던 테크니컬 노트에 있는 그림이고요. 포스테로 라테랄에서 이제 관절경을 70도로 보면서 그 아웃사이드 인으로 만드는데, 이 포스테로 라테랄 쪽에서 들어와서 70도로 보면 지금 이제 이러한 화면이 되겠습니다. 그래서 여기가 이제 포스테리어 그 아티큘라 카틀리지 월이고, 실제로 이제 터널은 이제 이쪽에서 형성이 되는 거겠죠. 아웃사이드 인이니까 이렇게 나와서. 그래서 그라프트는 이제 이렇게 통과하는 건데, 제가 이제 처음에 이 테크닉을 보고 와가지고 이제 수술을 하면서 너무 오리엔테이션이 잘 안 잡히더라고요. 이게 뭐가 뭔지 잘 모르겠고, 안 교수님은 정확하게 여기다가 이제 이런 식으로 만들으셨는데, 저는 이제 여기가 포인트가 여긴가 저긴가 이제 애매모호하게, 그렇게 이제 고생을 하던 중, 트랜셉타 폴탈로 PCL 리컨스트럭션을 하는데, 우연히 ACL의 이제 풋프린트를 보게 됐습니다. 그랬더니 그 너무 잘 보이게 돼서, 그 다음부터는 이제 트랜스포탈 테크닉을 이용한 그 아웃사이딩 테크닉을 이제 시행을 하고, 이제 지금, 그렇게 지금 시행하고 있습니다. 이게 랩난트가 이렇게 있는 경우에는, 이게 지금 페머럴 풋프린트가 정확하게 보이지가 않죠. 그래서 이거를 보기 위해서, 뭐, 그라프트에다, ACL 업체되는 랩난트에다가 이제 실을 걸어서 이렇게 땡겨서 보거나, 뭐, 프로브 같은 걸로 이제 땡겨가지고 확인할 수 있는데, 그렇다 하더라도, 정확한 포인트에다가 터널을 만들기 위해서는 아무래도 이제 관절경 기구들이 들어가면서 손상이 될 수는 있습니다. 이게 똑같은 환자인데 이거를 뒤쪽에서 트랜셉탈 포탈로 보게 되면 세툼을 제거하고 포스터널 메디얼 포탈에서 관절경을 집어넣어서 다이렉트하게 이제 그 풋프린트를 이제 확인할 수가 있는 거죠. 이렇게 보게 된다 그러면은 랩난트 5의 데미지를 좀 줄이면서 터널을 이제 내가 원하는 위치에다가 이제 만들 수가 있습니다. 이렇게 하려면 이제 아웃사이딩 테크닉을 이제 사용을 이제 해야 되고요. 관련된 테크닉은 이용석 선생님께서 아스트로스코프지의 테크니컬 노트를 이제 작성을 했는데,
제가 보니까 거의 유사한 테크닉이기 때문에 이 테크닉을 한번 읽어보시면은 참조하실 수 있을 것 같습니다. AM 포탈 뷰로 봤을 때 이제 이렇게 브릿징이 되어 있으면서 렘넌트가 남아 있는 경우, 풋프린트의 위치를 안테로 메디아에서는 정확하게 보기가 좀 어려울 수가 있죠. 그래서 트랜셉탈 포탈로 보게 되면 같은 환자인데 그 럽처가 된 풋프린트를 정확하게 이제 볼 수가 있고, 같은 환자 관절용 사진으로 트랜셉탈 포탈을 만들어서 그 가이드를 집어넣고 이제 어디다가 이제 터널을 만들 것인지 이렇게 이제 보는 그런 화면이 이제 되겠습니다. 제가 지금 하고 있는 일단 프라이머리와 리비전 수술을 하나씩 하나씩 보여드리겠습니다. ACL 예, 럽처가 이제 페모럴 어태치먼트에서 되어 있고 이런 상황이고, 센트럴 포탈을 만들고요. 뭐 굳이 만들지 않아도 됩니다. 근데 저는 이제 트랜스 포탈을 만들기 위해서 만들고, 안테로 메디알 포탈에서 이렇게 보면 렘넌트가 이제 ACL 럽처된 렘넌트가 남아 있고, 지금 이제 세탈 포탈을 만들어서 PM 포탈에서 관절경을 집어넣어서 지금 그 위치를 보고 있는데, 여기 이제 럽처가 된 ACL의 이제 풋프린트 거고요. 이게 이제 센트럴 포탈로 집어넣어서 이제 마킹을 하고, 또 마찬가지로 안트로 라테럴 포탈로 이 아웃사이드 인페모랄 가이드를 집어넣어서 그 원하고 타겟을 하고자 하는 위치에다가 이제 만들고 가이드 핀을 만들고, 지금은 제가 지금보다는 조금 요 밑에다가 터널을 만들고 있습니다. 그래서 이제 아웃사이드 인으로 가이드 핀과 이제 리밍을 시행을 하고, 다일레이션을 해서 터널을 이제 확장을 한 다음에, 주변부의 그랍도 통과를 잘 시키기 위해서 터널 입구를 이제 정리를 이제 하고요. 계속 지금 포스테로 라타 메디알에서 관절경을 집어넣고 이제 보고 있는 그런 장면이고요. 이거를 이제 그랍트를 패시지 하기 위해서 이제 앞쪽으로 이제 빼낸 다음에, 다시 이제 안테로 라터럴 포탈로 관절경을 집어넣고 티비아 터널을 만든 다음에 그 아까 뺐던 그 가이드를 이제 티비아 터널로 빼내서 그랍트를 이제 렘넌트 그 사이로 통과시켜서 이렇게 이제 빼내는 그런 장면이 되겠습니다. 물론 이제 피모럴 터널 쪽에 렘넌트는 이제 살릴 수 있는데, 이제 티비아 터널 만들 때도 주의를 해야겠죠. 안 그러면은 이 부분이 이제 손상이 될 수 있기 때문에 이 부분을 잘 만드는 것도 하나의 이제 팁인 것 같습니다. 그래서 이제 뒤쪽에서 보면 이렇게 그랍트가 이제 통과가 이제 된 거고요. 리비전을 할 때는 기존의 터널을 이렇게 좀 피하고 포스테리어 블로우아웃을 막기 위해서 트랜셉탈 포탈이 굉장히 유용한 것으로 저는 생각을 합니다. 그래서 물론 프라이머리 때는 트랜셉탈 포탈을 하는 경우도 있고 안테리어에서 하는 경우도 있지만, 리비전을 하는 경우에는 웬만해서는 거의 다 트랜셉탈 포탈로 만들고 있습니다. 기존에 이제 그 ACL 페일리어 환자분이고, 기존에 이제 있었던 그라프트고요. 터널의 위치가 상당히 이제 안테리어 쪽에 있어서 이제 리비전을 시행을 이제 하고 있습니다. 그라프트를 일단 이제 제거를 이제 해놓고, 제거가 되면 공간이 있기 때문에 안테리어 쪽에서 보면서 만들 수 있지만, 실제로 터널을 만들어야 되는 위치는 저 뒤쪽이고, 터널을 만들다가 이제 앞쪽 터널이나 뒤쪽에 포스테리어 콜텍스가 블루아웃 될 수 있기 때문에 뒤쪽에서 보면서 만들면은 그걸 조금 더 이제 피할 수 있을 것 같습니다. 이게 이제 트랜셉탈 포탈을 만드는 거는 워낙 이제 이전부터 안재령 교수님이 많이 보여주셔서, 그런데 이제 똑같은 테크닉으로 만들고요. 먼저 포스테리어 메디알 포탈을 만든 다음에 이제 스위치 스틱 집어넣고 안테로 라테랄에서 안테로 메디알에서 포스테로 라테랄로 이제 집어넣어서 그 포스테로 라테랄 포탈을 만들고 라운드 트로카를 이제 집어넣습니다. 라운드 트로카를 집어넣어서 이제 셉툼을 이제 밀고 센트럴 포탈에서 이제 쉐이버를 집어넣고 포스테로 메디알에서 관절경을 보면서 포스테리어 셉툼 일부를 이제 살짝 제거하고 트로카를 밀어내면 이제 잘 이렇게 이제 찢어지고요. 이게 구멍이 나면 그 사이로 이제 관절경을 쭉 밀어넣으면 포스테로 라테랄 쪽에 이제 포탈 볼 수 있고, 거기로 이제 쉐이버를 집어넣어서
이제 셉툼을 이제 제거를 하죠. 아까 이제 서영정 교수님께서는 아스트로 케어로 이렇게 잘 정리하는 그런 테크닉을 보여주셨고, 저는 일단 뒤쪽은 이렇게 이제 쉐이버로 이제 제거를 하고, 그 다음에 이제 앞쪽에서 아스트로 케어로 이제 남아있는 부분을 정리합니다. 이제 이렇게 해서 보면, 그 지금 기존의 터널은 지금 여기 뚫려 있고요. 포스테리어 콜텍스는 지금 여기입니다. 그래서 우리가 이제 터널을 만들어야 되는 부분은 이제 여기인데, 이렇게 이제 하다가 요 앞쪽에 터널과 합쳐질 수도 있고, 또는 뒤쪽에 이제 콜텍스가 이제 블러워 될 수 있으니까, 그거를 피하려면은 이렇게 트랜셉터 포탈로 다이렉트하게 뒤쪽을 바로 보게 되면, 그러한 부분을 좀 피할 수 있지 않을까 하는 그런 이제 제 이제 생각입니다. 그래서 이제 그 뭐 6mm 리머로 일단 리밍을 하고, 리밍을 하고 나서 이제 앞쪽 터널과 뒤쪽 콜텍스가 서로 블라웃 되지는 않는지 이렇게 이제 직접 이게 지금 트랜셉탈 포탈로 계속 보면서 만들고 있는 거고요. 남아 있는 월을 확인을 이렇게 하면서 추가적으로 이제 터널 다일레이션을 이제 시킬 수가 있습니다. 만든 다음에 앞에서 보면 기존에 만들었던 것보다는 뒤쪽에 AM 터널 쪽에 이제 익센트릭하게 이제 위치시킬 수가 있고, 나머지 테크닉은 이제 동일합니다. 그냥 티비아 터널 이제 만든 다음에 그래프트를 이제 통과시키기 위해서 그 이제 가이드를 이제 빼내고, 피멀 쪽에서 이제 티비아 쪽으로 이제 빼내고, 리비전 같은 경우는 저는 남자들 같은 경우는 거의 이제 BTB를 사용하기 때문에 BTB를 이제 그랩 하는데, 아까 이제 터널 통과가 이제 쉽지 않아서 이 본블록의 길이를 한 20mm 정도, 그래서 아웃사이드 인으로 밖에서 이제 안쪽으로 끌어당겨서 이렇게 이제 타는데, 이게 이제 너무 길다 보면 PCL에 걸리고 TBI 에미넌스에 본블록이 걸리기 때문에 그 플렉션을 잘 해서 통과를 시키면 뭐 웬만해서는 잘 통과가 됩니다. 그리고 나서 이제 익스트라 아티큘라 뭐 리컨스트럭션 안테로 라테랄이나 ITB 테노데시스를 이제 인시전을 넣어놨기 때문에 그걸 통해서 이렇게 하게 되고요. 그래서 그 아웃사이드 인 테크닉의 이제 장점이 좀 있고, 또 트랜셉탈 포탈로 렘넌트를 프리저브 할 수 있는 그런 장점이 이제 있습니다. 물론 프라이머리 때 이 테크닉이 다른 테크닉에 비해서 뛰어나다고 말씀드리지는 못하지만은 렘넌트 프리저빙을 하는 데 있어서는 어느 정도 장점이 있을 것 같고, 또 리비전을 시행할 때 그 기존의 터널과 또 포스테리어 월 블루아웃을 피하면서 만들 수 있는 좋은 그런 어프로치가 될 것 같습니다. 네, 경청해 주셔서 감사합니다. 관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임즈에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정. 믿고 처방할 수 있습니다. 2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로 효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다. 많은 분들이 선택한 조인스. 효과로 전해지는 믿음입니다. 네, 다들 세 분의 강의를 재밌게 잘 들으셨을 것으로 생각되어집니다. 질문을 올려주신 분들이 계신데요. 혹시 추가적으로 질문해 주실 분들은 채팅창에 올려주시면 제가 대신해서 질문해 드리도록 하겠습니다.
먼저 들어온 질문부터 보고 그 다음에 저희가 디스커션 뭐 추가적으로 진행하도록 하겠습니다. 강병례 선생님 질문해 주셨는데요. 렘넌트 프리저베이션 시 추후 하이퍼트로피 또는 사이클롭스 리전 등으로 인한 익스텐션 데피시를 예방하고자 루틴 노치프라스티를 해주는 거에 대해서는 어떻게 생각하시는지요? 그래서 일단은 포인트는 저기 하이퍼 렘넌트가 하이퍼트로피 되거나 사이클롭스가 생길 수 있다. 하나는 그 노치프라스티 해야 된다. 의견 저기 어디 누구부터 네. 세 분 다 짧게 말씀해 주시죠. 네. 일단 노치플라스티는 저는 뭐 거의 시행은 안 하고 있는데 그 이제 그라프트를 완전히 파이널 픽세이션 하고서 익스텐션 하면서 스코브를 한번 보죠. 그래서 이 노치 이 루프에 이 컨택이 있는지 어느 정도 임핀지가 되는지 이런 부분을 확인을 하고 또 하나 그 사이클롭스 리전에 대한 어떤 이슈 중에 하나는 과연 남아있는 그 렘넌트 티슈가 문제가 되는 것이냐 아니면 이 수술하는 과정에서 발생하는 본 데브리 같은 것들이 이 뭐 남아있는 여러 가지 그런 렘넌트 티슈들과 같이 인터밍글이 되면서 하이퍼트로피 되는 것이 원인이냐 이런 부분에 대한 이슈도 있는 것 같습니다. 그래서 그 수술 이 수술장에서는 바로 확인이 안 되더라도 본 데브리들은 충분히 좀 제거하도록 하는 노력이 좀 필요하리라고 보고요. 노치플라스티는 굳이 시행하지 않아도 수술장에서 확인했을 때 익스텐션이 어느 정도 리미테이션은 미케니컬하게 확인이 되는지 이런 부분을 먼저 확인을 해보시는 것이 중요하지 않을까 이렇게 생각이 됩니다. 렘넌트 많이 하시는 배지원 교수님. 예. 예, 저도 노치플라스티는 거의 하지 않는데요. 이제 티비아 렘넌트 오리지널 ACL 티비아 렘넌트에 저스트 포스테리어 쪽으로 그라프트가 들어간다 그러면은 임핀지가 생기지 않습니다. 그렇기 때문에 그렇게 잘 들어갔을 경우에는 노치플라스티가 필요 없고 아마 이제 염려되는 경우는 그 ACL 그라프트가 티비아 터널 렘넌트를 손상을 주면서 그보다는 조금 앞쪽이나 또는 옆쪽으로 들어갔을 때 아마 이제 그러한 사이클롭스 리전이나 임핀지가 생길 수는 있을 것으로 생각은 되는데 그라프트의 위치가 중요할 것 같고 또 럽처된 그 렘넌트가 이제 TBR 쪽에 TBR 사이드 쪽에 이렇게 좀 정리가 잘 안 되면 아무래도 그게 그 노치에 걸려서 임핀지 되거나 이제 하이퍼트로피 될 수 있기 때문에 그런 부분들을 잘 정리하면 노치플라스티 하지 않아도 괜찮을 것으로 생각은 됩니다. 노치플라스티를 하더라도 나중에 그 노치가 다시 하이퍼트로피가 되는 그런 경우도 종종 보이고 그래서 저는 노치플라스티는 지금 거의 하고 있지는 않습니다. 네. 이준규 선생님. 네. 저도 뭐 렘넌트 있으면 프리벤션 하려고 노력을 하고 있고요. 그렇지만 노치플라스티는 역시 잘 안 합니다. 대신에 이제 그 사이클롭스 리전이나 이런 것들 생각을 한다 그러면 저는 이제 렘넌트 중에 이제 확실하게 남아있는 부분들은 확실하게 살리지만 이렇게 정말 데브리 같이 이렇게 남아 있는 것들 좀 정리를 잘 하려고 하고요. 그 다음에 주변에 본 데브리나 카티지나 이런 것들 때문에 생길 수 있다고 생각을 해서 그런 것들을 확실하게 제거하는 방향으로 이렇게 하고 있습니다. 네, 그리고 다른 질문 말씀드리겠습니다. 그라프트 페일 양 신준 선생님 질문부터 그라프트 사이즈는 얼마로 쓰신지라는 질문 해주셨는데요. 그라프트 사이즈를 그리고 특히 이제 오토그라프트인 경우에 그라프트 사이즈가 작게 나올 때 좀 몇 번 더 접어 쓰거나 뭐 트리플, 쿼드러플, 그 다음에 다섯 겹 뭐 이렇게 쓸 수가 있는데 그렇게 하는 본인만의 테크닉이나 뭐 그런 것들 있으면 이제 간단하게 한 30초 정도로 한 번씩 얘기해 주세요. 누가 먼저 해주시겠습니까? 네, 저 쿼드러플 햄스트링 사용하고 있고요. 8mm 이상 얻으려고 하고 있고 7mm가 나오는 경우도 있는데 거의 쿼드라풀 하면 남성은 7mm 이상 8mm 얻을 수 있을 것 같습니다. 만약에 쿼드라풀 했는데 7mm가 나오지 뭐 7mm 정도나 7mm가 나오지 않는다 그러면은 한 번 더 접어서 뭐 그 5 밴드를 만들어서 좀 두껍게 하는 경우가 있고 BTB를 사용하는 경우는 10mm를 만들고 있습니다. 네. 서현진 교수님 네. 비슷하게 하시나요? 네, 네. 비슷합니다. 저는 네. 뭐 이제 8mm 안 되면 8mm를 컷오프라고 대부분 얘기하죠. 그래서 8mm 안 되면은 알로그라프트 섞어서 하이브리드 그라프트로 사용하기도 합니다. 네. 이정도 뭐 물론 렘넌트 남아 있는 것도 보고 하긴 하지만 8mm 이상 꼭 하려고 하고 있고요. 저도 모자라면
도저히 안 될 것 같다 그러면 이제 알로그룹도 섞어서 하이브리드를 하고 있습니다. 네, 그래서 예 네, 그렇게 잘 하셨습니다. 그래서 저는 이제 잠깐 말씀드리면 저는 세미티를 두 번 접어서 좀 짧게 만들어서 쓰고 있고요. 그게 이제 세미티 그라실레스 쿼드리플보다 더 두껍기 때문에 사실 그걸로 ACL하고 그라실레스는 ALL 사용하거나 아니면 세미티 하나만 사용하거나 이렇게 해서 하고 있습니다. 그 다음에 양성순 질문이 그래프트 페일리어와 연관지어서 여러 가지 요인이 있겠지만 랩넌트 프리즈벤 했을 때 교수님의 경험은 어떠신지 그 페일리어를 줄일 수 있느냐 이런 질문일 것 같은데 뭐 저거에 대해서는 어떻게 좀 명확히 답을 주기는 예 아직 좀 어려울 것 같습니다. 그래프 페일리어를 줄이는 것을 목적으로 저희가 그런 것도 목적 중에 하나가 되겠지만 그거가 명확한 답을 아직 주기는 어려울 것 같습니다. 여러 가지 그럴 만한 가능성을 높여줄 수 있다 이렇게 얘기할 수 있겠습니다. 이 동그라미 J 이의정 선생님인가 예 그 아 이의정 선생님이 나 돼 있네. 서영진 교수님께 질문 드리겠습니다. 최근 연구 논문들에서는 휘머럴 터널 디스탈 안티리어로 휘머럴 터널이 디스탈 안티리어로 시프팅 된다고 하는데 혹시 말씀해 주신 타겟 포인트보다 좀 더 포스트리어의 터널을 만드는 것에 대해서 어떻게 생각하세요? 네, 아마 제가 제일 마지막에 보여드렸던 그 사진 보시고 말씀하신 것 같고요. 그 시프팅 된다 해서 좀 더 뒤로 간다. 뭐 충분히 제가 동의하는 그런 내용이고요. 또 아웃사이드 인으로 하게 되면은 약 105도 정도 그 각도를 주게 되는데 너무 뒤로 가다 혹시 백월 블루아웃이 되지 않을까 좀 걱정하게 되는데 그런 경우에 있어서도 백월 블루아웃이 일부 오리피스에서는 좀 발생하더라도 각이 충분히 애큐트하기 때문에 실제로 그라프트가 소켓 안에서 이 위치되는 지역에서는 어느 정도 터널 내부에 위치가 됩니다. 그래서 말씀 주신 대로 정도 포스트리어에 좀 더 과감하게 가도 뭐 시프팅 된다는 측면에서 좀 더 괜찮지 않을까 그렇게 생각을 하고 있습니다. 네, 그리고 랩넌트의 정의에 대해서 한번 다시 한번 좀 얘기를 각자 의견을 얘기해 주셨으면 좋겠습니다. 50% 남은 게 랩넌트인지 70%가 남는 건 랩넌트인지 30%가 남는 게 랩넌트인지 어느 정도가 랩넌트 프리저베이션이라고 정의를 내릴 수 있는지 아니면 리텐션을 해야만 랩넌트 의미가 있느냐 아니냐 이런 거에 대해서는 이준 교수님부터 짧게 얘기해 주십시오. 저는 뭐 그러니까 완전히 터져서 이렇게 연결성이 없고 정말 그냥 너덜너덜한 이런 것들은 다 의미가 없다고 생각을 하고 어느 정도 그래도 텐션도 있고 이게 몇 퍼센트냐라기보다도 어느 정도 텐션이 있는 상태에서 고령 그러니까 땡겨봤을 때 약간의 그래도 텐션이 있고 기능을 뭔가 할 것 같다 이런 것만 남겨놓고 그 외에 막 이렇게 한 건 다 제거를 하고 있고 그런 부분을 그냥 랩넌트라고 생각을 하고 네. 네, 보존을 하려고 하고 있습니다. 그래서 얘기를 해주셨지만 기능을 할 것 같다. 굉장히 주관적이지 않나요? 그리고 아까 그 저기 서영진 교수님께서 얘기해 주신 것처럼 디스펑셔널 파이버라고 얘기해 주셨는데 그거를 잘 가리는 게 좋겠는데 중요하긴 한데 사실 ACL 컴플리트 테어라고 하더라도 사실은 ACL도 힐링 포텐셜이 있거든요. 힐링은 되긴 하는데 MRI상에서 괜찮아 보이는데 사실은 펑션을 못하는 경우들이 좀 많이 있는 것 같습니다. 근데 그런 것들을 그런 옥석을 잘 가려내는 게 중요할 것 같은데 사실 거기에는 명확한 답은 없겠죠? 어떻게 의견이 어떠신가요? 네, 그러니까 이제 아까 크레인 논문 뭐 말씀드렸지만은 그 당시에도 2005년도 벌써 한 20년 가까운 전이지만 이게 과연 파셜 태운지 태어난 다음에 파셜 힐링이 된 건지 스카티슈인지 그거는 정말 뭐 가리기가 어렵다. 실제로 우리가 들어가서 봐도 그거를 뭐 좀 간별하기는 좀 쉽지 않은데 결국은 이제 뭐 서전스 서브젝티브 필링에 의존할 수밖에 없는 현재의 뭐 어떤 상황 아닌가. 네. 최근에는 뭐 포인트를 뭐 이렇게 해가지고 하는 방식도 있긴 있더라고요. 근데 좀 복잡해가지고 수술장에서 그렇게 과연 이거를 적용할 수 있을지 뭐 그런 생각은 좀 있습니다. 네, 아까 또 서영진 선생님이 셀렉티브 번들 리컨스트럭션을 얘기해 주셨는데 셀렉티브 번들 리컨스트럭션이 있다면은 사실은 셀렉티브 번들 인저리가
있으니까 셀렉티브 번들 리컨스트럭션을 하는 거라 볼 수 있겠잖아요. 근데 셀렉티브 번들 인저리가 있다고 보시는지? 저는 뭐 그렇게는 생각 안 하고요. 예. 사실 그 셀렉티브 번들 리컨스트럭션이 뭐 좀 이제 유행하던 시절에는 다치는 기전도 다르다. AM은 좀 더 하이 에너지고 PL은 뭐 로테이셔널 포스를 받으면서 다친다 어쩐다 이런 얘기들을 하는데 사실 히스토리에 보면 좀 상당히 다르고 또 이 번들 티오리 자체도 지금 뭐 스미겔스키가 얘기했듯이 좀 하나의 일루전이 아니냐 뭐 그런 측면이기 때문에 어떤 위치든지 다 태어가 될 수 있고 또 브릿징하고 있는 위치도 어떤 위치든지 남을 수 있다. 뭐 그런 기전이야 뭐 상당히 다양하기 때문에 네. 어떻게 따졌을 때 어떻게 된다 이렇게 말씀드리긴 좀 어렵지 않겠는가 네. 그렇게 말씀드리겠습니다. 뭐 셀렉티브 인저리에 대해서는 배지영 교수님. 예전에 셀렉티브 번들이 이제 유행하면서 저희가 포스테로라테랄 번들 리컨스트럭션 AM 번들이 인택트하고 포스테로라테랄 럽처가 됐다고 생각해서 포스테로라테랄 번들 리컨스트럭션을 해서 케이스를 좀 했던 그런 게 있었습니다. 관절영학회에서 발표를 했었는데 그때 초기 결과는 좋다고 발표를 했었거든요. 근데 이제 팔로우업을 하면서 보니까 세컨룩도 들어가서 보고 하니까 생각보다 포스라테랄 번들을 만들었던 그랍체의 럽처도 굉장히 많이 보이고 환자의 인스터빌리티도 남는 걸 봐서 그 뒤로는 그 셀렉티브 번들 리컨스트럭션을 하고 있지 않은데 저 개인적인 생각은 셀렉티브 번들, AM이나 PL 번들이 독자적으로 끊어질 것 같지는 않습니다. 인저리 메커니즘상. 그래서 렘넌트 프리저비션이라는 그런 개념 하에 남기고 수술은 원래 센트럴이나 또는 AM 번들에 하듯이 그렇게 이제 수술을 이제 하고 있는 거죠. 네. 그리고 그 질문하는 저희가 디스커션한 사이에 아산병원 펠로우 이효연 선생님 질문 주셨는데요. 그라프트 사이즈를 확보하기에 오토그라프트 텐던을 접어서 사용하면 루프를 만들면 짧아지게 되는데 본 텐던 인터페이스는 몇 미리 확보하시는지 궁금합니다. 터널 안에 그라프트는 몇 미리 정도 돼야 최소 몇 미리 정도는 돼야 되는지 뭐 사이언티픽한 에비던스 또는 본인의 의견 얘기해 주시기 바랍니다. 저는 적어도 30mm 정도는 터널 안에 30mm가 놓여는 그라프트가요? 터널 안에 터널 예, 제가 휘머 터널 안에 그라프트가 몇 미리는 들어가야 된다. 10mm, 15mm, 20mm. 네, 네, 네. 그러니까 터널 자체는 제가 한 30mm 되려고 노력을 하고 있고요. 그다음에 그라프트 자체는 거기서 저는 이제 엔더 버튼을 쓰다 보니까 한 20mm. 20mm. 네. 최소. 네. 그 정도는 됐으면 하는 그런. 예, 15mm면 억셉트 좀 하기 힘드신가요? 근데 뭐 17mm만 터널 자체가 저는 얇으면 네. 하이브리드 쓰고 해서 네, 길게 쓰시는구나. 예, 그 자체가 이렇게 안전하게 없어서 예. 안전한 길을. 예, 그러니까 터널 길이는 항상 30mm 이상 되려고 노력하고 그다음에 그라프트는 20mm 정도 돼. 예. 사용 예. 예, 그러니까 그게 이제 그 근거가 사실은 많지는 않고요. 이제 동물실험에서 원플라우 스트렝스를 보니까 15mm 정도 소켓 안에 그라프트가 놓여지는 게 그래도 플라우 스트렝스가 괜찮다. 예. 이런 것들이 있기 때문에. 이 픽스드 루프 15mm짜리를 사용한다면 터널의 길이는 30mm 정도 되는 게 좋겠죠. 그럼 네, 15mm? 예, 15mm 정도라고 네, 얘기를 저기 합니다. 배 교수님은 15mm? 저는 이제 안테그레이드 리믹을 하기 때문에 네. 하고 그라프트를 그 터널 안에다가 다 이제 들어가서 터널에 30mm 뚫리면 그라프트는 이제 30mm 들어갑니다. 터널 안에. 35mm 뚫으면은 이제 35mm를 집어넣고요. 소프트 티슈 그라프트 사용. 네, 소프트 티슈 그라프트 사용할 때 이제 그렇게 하고 있는데 말씀 주신 대로 그 동물 실험의 이제 결과는 15mm가 충분하다고 되어 있지만 네. 휴먼에서의 인비보는 이제 어떨지 지금 모르기 때문에 네. 그거를 정확하게 말씀드리긴 그렇죠. 어려울 네. 것 같고 아마 안 교수님께서 굉장히 많은 케이스와 다양한 그런 길이로 수술을 하셨기 때문에 더 좋은 대답을 네. 주시지 않을까 싶어요. 저만 좀 너무 좀 과격한지 모르겠는데 저는. 사실 그 세미티를 두 번 접어서 치면 뭐 그 짧으면은 뭐 6.5, 7cm 정도밖에 안 나올 때도 있긴 한데 그럴 경우에는 저는 이제 휘머 터널에는 10mm 좀 너무 좀 위험하다 생각하실지 몰라도 그렇게 좀 시도를 해서 하고 있습니다. 그래서 짧게 하면 10mm 정도 하고 있어서 그런 것들에 대해서 괜찮을 것 같다는 느낌이 있는데 그런 것들을 케이스를 모아서 나중에 좀 발표를 해서 어떤지를 알려드리도록 하겠습니다.
이대희 교수님께서 질문 주셨는데요. 아웃사이드인 드릴링 때 가이드핀이 원하는 위치에 나오지 않을 경우가 있습니다. 한 번에 잘 뚫을 수 있는 방법과 잘못 나왔을 때 코렉션 한번 알려주십시오. 또 간단하게 팁이 있으시면 말씀해 주십시오. 저의 개인적인 경험은 그 이 가이더의 에이밍 포인트를 제가 원하는 위치보다 조금 더 뒤쪽에 놓으려고 생각을 하고요. 그러면 실제로 이 가이드 핀이 나오는 게 조금 더 좀 괜찮을, 제가 생각한 위치로 좀 나오지 않느냐, 네. 이런 생각이고, 아까 전에 배 교수님 말씀하셨지만은 뭐 아예 잘못 뚫렸다 그러면은 핀은 그 자리에 놓고 그 핀은 그대로 두고 새로 뚫으면은 이제 타고 들어가는 걸 좀 방지할 수 있지 네. 않느냐. 잘못 뚫은 핀은 그냥 두고 그보다 디스탈을 원하면 디스탈 쪽에 그 포스트리어면 포스트리어 쪽에 다시 한번 그 빼지 않고 넣는다. 그쵸. 뭐 다른 선생님 의견 있으신가요? 가이드 일단 가이드를 가이드 핀이 그 가이드 팁에 정확하게 맞닿는지를 우선 확인을 해보고 생각보다 맞지 않는 그런 경우도 있습니다. 터널 가이드를 오랫동안 사용하다 보면 네, 가이드 예, 가이드 일단 시스템 그걸, 자체가 뭐 예, 디스토션 돼 있거나 그럴 수도 그래서 아, 예. 일단 그게 정확한지 일단 확인해서 일단 정확하다고 하는 가정 하에 드릴링 가이드 핀은 되게 이제 퍼스트 어시스트가 이제 하게 되죠. 집도인은 스쿱이랑 가이드를 잡고 있고 퍼스트 어시스트가 이제 밖에서 가이드 핀을 쏘는데 이게 이제 막 시간에 쫓기면서 너무 그 퍼스트 어시스턴트에 이제 다그쳐서 가이드 핀을 빨리 이제 하고 터널 빨리 만들어라 이제 그렇게 하면 긴장을 해서 서둘러서 이제 막 이제 집어넣거든요. 힘을 주면서. 그러다 보면 항상 원하지 않는 그런 위치에 그런 방향들이 있어서 그 가이드 핀을 인서션을 할 때는 터널까지 팁에다가 이제 천천히 잘 타고 들어갈 수 있도록 하면은 대부분 이제 그 원하는 포인트에 이제 나오게 되더라고요. 근데 그거를 이제 너무 힘을 주면서 빨리 넣어야겠다는 네. 생각으로 이제 다그치면서 하다 보면 이제 엉뚱한 방향으로 많이 나오기 때문에 네. 그러면은 해결책은 가이드 핀을 퍼스트 어시스트 시키지 않고 직접 박는다. 그 해결책이 아닐까요? 그럴 수도 있습니다. 그러면 저는 그렇게 합니다. 그것도 이제 좋은 방법이고요. 네. 그렇게 한 이유가 뭐냐면은 슬리브를 통해서 총을 쏘는데 총이 기역자로 돼 있잖아요. 이렇게 밴딩되는 힘이 생기거든요. 슬리브하고 항상 총 쏘는 사람은 자기가 쏴야 돼요. 왜 그러냐면은 슬리브는 내가 잡고 있고 총을 다른 사람이 쏘면은 계속 힘이 작용하게 되더라고요. 예, 그렇기 때문에 저는 스코프를 다른 사람 잡게 시키고 슬리브를 잡고 그거를 위치가 변하지 않게 해서 제가 쏘는 예, 저는 그렇게 제가 쏘는 거를 하고 있습니다. 좋은 의견이십니다. 예. 근데 질문 잘 해주셨고 그다음에 또 하나가 이제 스레드 핀을 네. 사용하면 스레드 핀을 사용하면 네. 스레드 가이드 네. KY가 있으니까 가격이 조금 더 비싸긴 하죠. 근데 스레드 핀을 사용하면 그렇게 이제 딴 방향으로 가지 않고 이제 원하는 곳으로 나올 수가 이제 있습니다. 네. 그래서 그 최충희 회장님께서 질문을 주셨습니다. 터널 프리퍼레이션 시 드릴 또는 다일레이터를 사용 시 텐던 그라프트 그래프 텐던이 터널 내 어태치되는 것은 어느 것이 유리한가? 어떻게 이준 선생님이 좀 얘기를 해주셔야 될 것 같은데 어떻게 생각하신가? 다일레이션은 본인 임팩션 돼서 네. 터널 와이드닝이나 이런 걸 좀 막을 수 있지 않다는 이런 생각은 있긴 했는데 네, 그러니까 실제로 이제 제가 그 뭐 저희가 이제 연구 이제 해보면 이제 포스트업 1년 2년째 터널 와이드닝이 아무래도 다일레이터를 썼을 때보다 다이어트 썼을 때가 그냥 리무얼 써서 한 것보다는 조금은 적은 그런 것들이 확인이 돼가지고요. 주변에 이제 본 덴시티가 올라가는 그런 또 그런 게 있어서 그게 이제 사실은 뭐 소프티슈 텐던 그러니까 텐던 투 본 힐링은 어떨지 모르지만 만약에 본 투 본 만약에 이제 그 파트 저 그 피머 터널 내에 본이 들어가는 그런 그래프트를 쓴다 그러면은 그건 확실히 도움이 될 거라고 생각을 하고 있습니다. 네. 그리고 예 시간이 이제 좀 많이 흘러서 빨리 몇 가지만 더 제가 궁금했던 거 여쭤보도록 하겠습니다. 이준기 교수님 커브드 다일레이터를 사용하셨는데 그 커브드 다일레이터의 각도가 몇 던지 왜 그러냐면 저희 그 플렉서블 가이드 시스템 42도 각도인데요. 그 각도가 몇 던지 그러니까 이게 이렇게 휘어 있는 건데요. 각도가 네. 이렇게 막 40 이렇게까지는 안 돼 있고요. 네. 실제 한 15도에서 20도밖에 안 휘어져 있습니다. 네. 거의 스트레이트 끝만 살짝 휘어 있는 그런 거긴 합니다. 네, 예. 끝만 살짝 휘어 있는 거. 예. 네. 그다음에 이제
예, 그렇죠. 예. 네. 그리고 배진영 교수님이 또 랩넌트 프리저베이션 남겨 얘기해 주셨는데요. 티비아 터널의 랩넌트를 잘 남기는 방법, 어떤 방법들이 있을지 다 선생님들 얘기해 주십시오. 아까 이제 서영진 교수님이 메스로 가운데를 살짝 갈라서 거기다가 이제 팁을 집어넣고 아마 터널 뚫는 그런 방법을 이제 살짝 보여주셨는데 그렇게 이제 만드는 방법이 하나가 있고요. 또 이제 안재령 교수님이 그래프에다가 실을 걸어서 쭉 이제 땡긴 다음에 그렇게 되면 그 티비아 터널 인서션 부위를 조금 더 잘 볼 수 있거든요. 그렇게 해서 가이드핀을 이제 만드는 그런 방법이 있고 이제 그렇게 하려면 정확한 아나토미를 이제 머릿속에 잘 그리고 있어야 되고 그 터널에 이제 가이드핀을 잡고 그 핀을 쏠 때 이제 터널의 앵글이라든지 이런 것들을 이제 잘 숙지를 해야지만 그 위치에 이제 나올 것 같습니다. 그 다음에 리밍을 할 때 리밍을 하면서 또 랩넌트가 이제 갈라질 수 있기 때문에 그 리밍을 할 때는 랩넌트 뒤쪽에서 리머가 돌아가기 때문에 사실 리머가 잘 안 보이거든요. 근데 그건 이제 필링으로 이제 느끼면서 이제 해야 되는 부분이라서 터널은 그냥 뚫고 그 약간 나올 때는 이제 그 어떤 그런 이제 감이 있으면 그 감으로 이제 보면서 이제 네. 최소한으로 이제 데미지를 주려고 이제 하는 거죠. 네. 그래서 그 ACL 자체에서 그거가 그러니까 리머가 돌아갈 때 사실 ACL 파이버가 이렇게 움직이거든요. 그 마사지 안마처럼 움직여서 그 소노리 코테즈 강의할 때 ACL 마사지라고 얘기하기도 하고요. 소노리 코테즈 강조하는 거는 1mm씩 다일레이션 시켜 그러니까 리머를 1mm씩 증가시킨다. 7mm, 8mm, 9mm 이런 식으로 증가시키는 게 방법이 될 수가 있고 김성재 교수님은 옛날에 라이브 서저리 할 때 들었던 옛날에 들었던 얘기인데 파이널 런 리밍은 리버스로 한다. 그러면 이제 말리는 걸 막을 수 있다 이렇게 얘기를 하고 있고 그런 테크닉들이 있는 것 같습니다. 저 같은 경우에는 이제 코텍스에 닿았다 싶으면은 드릴을 거기서 멈추고요. 핸드로 손의 힘으로 예. 매뉴얼로 그렇죠. 돌립니다. 저도 그러면은 저도 이제 잡아 합니다. 이제 예? 돌아가는 그걸 이제 좀 막을 수 있죠. 네, 그렇죠. 저도 사실은 끝에 닿아서 그때 이제 리머를 빼고 손으로 돌려서 리밍하는 네. 이런 방법들을 쓰므로써 데미지를 줄이면서 이렇게 할 수 있을 것으로 보입니다. 다일레이터가 그런 면에서 다일레이터 괜찮은 리밍이라는 게 없기 때문에 예. 네, 그 점에서 굉장히 좋죠. 랩넌트를 잘 보호하기 위해서는 예. 다일레이터 굉장히 좋죠. 그냥 그 탁탁으로 쳐서 쭉 나가는 거 휘머 터널도 그렇고 티비아도 그렇고요. 예. 가는 그런 동작이 없다 보니까 뭘 휘마는 휘말리고 하는 게 없습니다. 그래서 저는 그게 장점이라고 생각을 하고 있습니다. 네. 시간이 조금 지나긴 했는데 제가 한 가지만 더 여쭙도록 하겠습니다. 그래서 아까 저기 배지영 교수님이 가능하면은 ACL의 휘머런 인서션 사이트는 AM 터널에 가깝게 한다 이렇게 말씀하셨는데 어떻게들 생각하시는지 AM 어떻게 다 그렇게 하시는지 아니면 뭐 ACL의 센터 아니면 60대 6대사 어떤 예, 다양한 의견들이 있을 수 있으신데요. 어떻게? 저는 그냥 사실은 전 센터에 센터 ACL의 풋프린트의 네, 센터에 한다. 저는 AM입니다. AM에. 네, 저는 AM에 네. 하고 있습니다. 예, 저는 이제 그러니까 진짜 센터에 하면은 오히려 좀 너무 좀 그런 것 같아서 저는 6대4에 한다 생각했었는데 지금 그냥 아예 그냥 AM 쪽으로 돌려서 예, 저는 네, 그 뭐 기존에 그 휘머럴 터널 위치에 따라서 그 연구 결과가 좀 나와 있죠. 그래서 센터에 뚫든 AM에 뚫든 임상적인 차이는 이제 없다고 이제 발표된 논문들이 있는데 제가 이제 우려하는 거는 그 센터에 뚫는다고 뚫었는데 실제로 CT를 찍어 보면 센터가 아니라 포스터 라터럴 쪽으로 와 있는 경우가 생각보다 많이 이제 있습니다. 정확하게 센터에 뚫으면은 아마 결과는 괜찮을 것으로 생각은 됩니다. 근데 내가 센터에 뚫었다고 했는데 실제로는 그게 센터가 아니라 포스터럴 라타럴인 경우가 상당히 많거든요. 그러니까 포스터럴 라타럴 쪽으로 오면 올수록 익스커전이 길어지고 아이소메트리스가 없어지기 때문에 그래프트가 페어럴 가능성이 있어서 정말 정확하게 센터에 뚫었는지를 항상 잘 생각하면서 뚫어야 될 것 같습니다. 네, 오늘 1시간 반 동안 세 분의 훌륭하신 선생님의 강의도 잘 들었고요. 그리고 또 토론회도 많은 여러분들이 참여해 주셔가지고 아주 뜻깊고 재미있는 토론이 됐던 것 같습니다. 사실 오늘 기회뿐만 아니라 앞으로도 이런 그 심포지엄이 12회 계속될 예정이니까
오늘 참여해 주신 분들도 앞으로도 꾸준히 잘 참여해 주시길 바라겠고 주변에도 많은 홍보를 해주셔서 더욱더 재미있는 뜨거운 토론이 될 수 있도록 하면 좋겠습니다. 예, 오늘 이것으로서 심포지엄을 마치도록 하겠습니다. 감사합니다. 관절염에 쓰이는 600여 종의 천연물 중 과학적인 스크리닝을 통해 항염 및 항산화 효과가 높은 세 가지 생약을 선별하여 새롭게 조합한 국내 천연물 신약 1호 조인스정. 기존의 한약 처방에서 유래한 조합이 아닌 과학적인 방법을 통해 개발된 조인스정은 1997년 허가 이후 다양한 연구를 통해 효과와 안전성에 대한 과학적 근거가 마련되었습니다. 2002년 타임즈에 소개되고 여러 기술상을 수상하며 기술적으로 인정받은 국내 천연물 신약 1호 조인스정. 믿고 처방할 수 있습니다. 2002년 2월 국내 천연물 신약 1호 조인스정이 발매되었습니다. 먼저 OA 환자를 대상으로 효과와 안전성 결과를 확인한 조인스정은 2008년 RA 적응증을 추가 획득하며 천연물 신약에 대한 우려를 불식시켰습니다. 많은 분들이 선택한 조인스. 효과로 전해지는 믿음입니다.